नमस्कार, मैं बिंदु और आप सभी देख रहे हैं चैनल बांग्ला का हिंदी समाचार। अब देख लेते हैं खबरें विस्तार से। जलपाईगुड़ी स्पोर्ट्स कॉम्प्लेक्स के संलग्न स्थान करला सेतु के पास संपूर्ण रूप से अवैध तरीके से तैयार किया जा रहा है पाका दुकान। सरकारी जमीन पर दखल जमाकर अवैध तरीके से पाका दुकान बनाने की खबर मिली है। इस कोरोना परिस्थिति में इसी विषय को लेकर भूमि तथा भूमि राजस्व कार्यालय की तरफ से इस दिन 3 दिन के भीतर दुकान तोड़ने का निर्देश दिया गया। सोमवार भूमि कार्यालय के अधिकारी विप्लव हालदार घटना स्थल पर पहुंचते हैं। भूमि कार्यालय की तरफ से उस इलाके के मैप निकालकर पूरी जमीन का माप जोख किया जाता है। देखा जाता है कि संपूर्ण सरकारी जमीन को ही दखल करके एक व्यवसायी यह कार्य करते हैं। 1 नंबर वार्ड के रायकत पाड़ा में यह दुकान स्थित है। व्यवसायी को सतर्क किया जाता है तथा 3 दिन के भीतर दुकान तोड़ने का निर्देश दिया जाता है भूमि कार्यालय की तरफ से। दूसरी तरफ उस दुकान के व्यवसायी रिपन बाला का कहना है कि यह कैसे हो गया उन्हें समझ नहीं आ रहा है, पर अब इस दुकान को तोड़ना उनके लिए संभव नहीं है। देखा जाएगा आगे क्या करना होगा। দেখুন এখানে আমরা এসেছিলাম, এটা কি স্পোর্টস কমপ্লেক্সের পাশে যে ব্রিজটা আছে করলা নদীর, সেই ব্রিজের একদম পাশে, এবং এই রাস্তাটা মিউনিসিপ্যালিটির রাস্তা, এবং এই রাস্তার একদম লাগোয়া সঙ্গেই একজন একটা কনস্ট্রাকশন, এই কোভিড সিচুয়েশনের মধ্যে একজন কনস্ট্রাকশন করে ফেলছে। এখনও ইনকমপ্লিট আছে, আন্ডার কনস্ট্রাকশন রয়েছে। তো আমরা এসেছিলাম, আমরা পুরোটা মেজারমেন্ট করলাম ভূমি দপ্তরের তরফ থেকে। মেজারমেন্ট করে যেটা পাওয়া গেল যে গোটা দোকানটাই হচ্ছে সরকারি জমির মধ্যে হচ্ছে। তো আমরা ওনাদেরকে আজকে 3 দিনের সময় দিলাম যে 3 দিনের মধ্যে আপনারা দোকানটাকে সরিয়ে নিন, না হলে প্রশাসন থেকে কঠোর ব্যবস্থা নেওয়া হবে এবং প্রশাসন থেকে এটাকে ভেঙে দেওয়া হবে। তার কারণ হচ্ছে সরকারি সম্পত্তি কোনোভাবেই দখল করতে দেওয়া হবে না। না, সেটা আমি নিই কোনো রকম পারমিশন, কিন্তু যে সময় উপরে মেঝে ঢালাই হয়েছিল তখন আমাকে একটা নোটিশ দিয়েছিল, ঠিক আছে? এই নোটিশটা দিয়েছিল, এই নোটিশটা এগেছে আমি একটা চিঠি করেছিলাম এরকম। এই যেটা করেছি, চিঠি করার পুরো দিনের মাথায় 2জন এসেছিলো, এসে দেখে টেকে বলছে যে উপরে 3 দিয়ে কোনো রকম দোকানটা করতে। এখন আমি এটা বুঝি না যে ওদের রিটার্ন একটা লাগবে কিছু, ঠিক আছে? এখন এটা করার পরে এখন প্রশাসন থেকে এসে বলছে আমার নাম রিপন বালা। কিসের দোকান? ওটা এমনি ওই মুদিখানা পান বিড়ি সিগারেটের যে দোকান থাকে, এটাই কোনো রকম ওটার উপর সংসারটা আমার চলতেছে। আপনাকে এখন কারা এসেছিল, কতদিন সময় দিত? স্যার তো বললো যে 3 দিনের সময়, আগে বিকেলে গিয়ে চিঠি নিয়ে আসতে বললো। এখন দেখা যাক কী করবো। ভেঙে দিবেন? ভেঙে আমার পক্ষে তো এটা ভাঙতে গেলে তো আবার সে আর প্রশাসন যদি মনে করে ভেঙে দেয় তো আবার তো কিছু, কিন্তু আমার সংসার একদম ইস্যু হয়ে যাবে। এই দোকানের উপর আমার সংসারটা চলে। হ্যাঁ, বিএলও আসছে। सिल्लीगुड़ी पूर्व निगम के स्वास्थ्य विभाग के विभिन्न प्रकल्प से जुड़े हुए स्वास्थ्य कर्मियों को पिछले जुलाई महीने से वेतन नहीं मिलने के कारण आज सिल्लीगुड़ी पूर्व निगम के प्रधान कार्यालय के सामने विरोध प्रदर्शन किया। सिल्लीगुड़ी पौर निगम के अंतर्गत 262 जन स्वास्थ्य कर्मी इस मुहूर्त में स्वास्थ्य विभाग के विभिन्न प्रकल्प से जुड़े हुए हैं। उनका आरोप है कि पिछले जुलाई महीने से लगातार कार्य से युक्त होने के बावजूद उन्हें अभी तक कोई वेतन प्राप्त नहीं हुआ। इसी कारण इस कोरोना महामारी में उन्हें दुगनी समस्याओं का सामना करना पड़ रहा है। इसी कारण उन्होंने अपने पूर्व महीने के वेतन प्राप्त करने के दावे में विरोध प्रदर्शन किया है। विरोध प्रदर्शन पर बैठे स्वास्थ्य कर्मी का कहना है कि इस कोरोना परिस्थिति में अपनी जान की परवाह न करते हुए कोरोना सर्वे का कार्य किए जा रहे हैं। इसके अतिरिक्त पूर्व निगम के स्वास्थ्य विभाग के 1 से अधिक प्रकल्प से भी जुड़े हुए हैं। इसके बावजूद अभी तक उन्हें कोई वेतन प्राप्त नहीं हुआ है। साथ साथ उनका यह भी कहना है कि कोरोना सर्वे के लिए सिल्लीगुड़ी पूर्व निगम की तरफ से उन्हें प्रत्येक घर के पीछे कुछ रुपये मिलने की बात थी, पर वह पैसे भी उन्हें प्राप्त नहीं हुए हैं। हम लोग 7 दिन में एकदम विक्षोभ अवस्था में जाएंगे, फिर एकदम आमरण अनशन में जाएंगे। हम लोग 7 दिन टाइम दिए हैं हम लोग। और सर वो गवर्नमेंट के भी जरा समझना चाहिए। तो हम लोग भी अगर नहीं बचे तो क्या करे, क्या गवर्नमेंट क्या बचेगा कोरोना का पेशेंट? हम लोग ही तो मर जा रहे हैं। हम लोग तो ऐसे ही लग रहा है। हम लोग को एनईओएच में अभी तक उन लोग ने शामिल नहीं किया। एक ही प्रकल्प में हम लोग थे, एक ही प्रोजेक्ट में हम लोग थे, HSW थे और FTS थे हम लोग। तो एक ही प्रोजेक्ट से आशा में कन्वर्ट किया गया HSW को। ठीक है, अच्छी बात है, हम लोग का भी डिमांड यही था। तो अब हम लोग का ये भी डिमांड है जो FTS लोग को भी एनईओएच में शामिल किया जाए। तो क्यों नहीं कर रहे हैं, इतना लेट क्यों हो रहे हैं? हम लोग वही इसीलिए हम लोग का दाबी था। और मेन तो जो तनख्वाह नहीं मिला जुलाई से वो है, और अप्रैल महीने से हम लोग जो कोरोना का काम कर रहे हैं उसका भी कोई सर्वे का कोई रुपया हम लोग को नहीं मिला है। 21 साल से अभी काम कर रहे हैं। हेल्थ वर्कर में हम लोग 21 साल हो गए, लेकिन हम लोग काम करते हैं, हम लोग को कोई सुविधा नहीं है।
तो अभी हम लोग जो कोरोना का समय में हम लोग घर घर जाते हैं, डोर टू डोर जाते हैं, लेकिन हम लोग का अभी जो मिलना था अभी 5 महीना हुआ उसका कोई भत्ता नहीं मिला है कोरोना का सर्वे में। और 2016 से जो डेंगू करते रहे हैं हम लोग, सब डेंगू भी करते हैं, कोरोना भी करते हैं, लेकिन डेंगू का पैसा 2016 से रुका हुआ है, बहुत कम नहीं मिला है। और हम लोग का जो महीना का जो तनख्वाह है जुलाई महीना का मिलना चाहिए था, जुलाई महीना का नहीं मिला, लेकिन हम लोग का 3,300 रुपया फर्स्ट टायर सुपरवाइज़र के लिए है और हेल्थ वर्कर के लिए 3,125 रुपया है। तो उसी में से हम लोग काम कर रहे हैं। और हम लोग का अभी जो हम लोग बोलते हैं, जो हम लोग का मांग है उसको थोड़ा बढ़ाया जाए। हम लोग का जैसे हम लोग काम कर रहे हैं उस हिसाब से हम लोग को वेतन वृद्धि किया जाए। इस विषय पर पूर्व निगम के विधायी विरोधी दल नेता तथा सिल्लीगुड़ी पूर्व निगम के 20 नंबर वार्ड के कोऑर्डिनेटर रंजन सरकार का अभियोग है कि राज्य सरकार की तरफ से पैसे आया है, रखा हुआ है, पर सिल्लीगुड़ी पूर्व निगम की व्यर्थता तथा इच्छा से आर्थिक संकट उत्पन्न करने के कारण आज स्वास्थ्य कर्मियों को बहुत परेशानी का सामना करना पड़ रहा है। जलपाईगुड़ी पौरसभा के 8 नंबर वार्ड एवं 10 नंबर वार्ड सह विभिन्न वार्ड में आज कोविड एंटीजन रैपिड टेस्ट शुरू हुआ। जलपाईगुड़ी पौरसभा के प्रशासक बोर्ड के सदस्य सैकत चटर्जी जानकारी देते हैं कि आज सोमवार दोपहर तक कुल 2 व्यक्तियों में कोरोना पॉजिटिव रिपोर्ट पाया गया है। सैकत बाबू आगे जानकारी देते हुए बताते हैं कि पिछले 14 अगस्त से नियमित रूप से कोविड एंटीजन रैपिड टेस्ट किया जा रहा है जलपाईगुड़ी शहर में। आगे कहते हैं कि इस पद्धति से संक्रमित व्यक्तियों को चिन्हित करने में बहुत मदद मिल रही है। इसके उपरांत जिस व्यक्ति में कोरोना उपसर्ग नहीं है उन व्यक्तियों को होम आइसोलेशन में रखने की व्यवस्था किया जा रहा है एवं कोरोना पॉजिटिव रिपोर्ट आए व्यक्तियों को कोविड अस्पताल में भर्ती किया जा रहा है। साथ ही साथ सैनिटाइजर तथा कंटेनमेंट जोन करके संक्रमितों की संख्या कम करने की चेष्टा की जा रही है। जलपाईगुड़ी पौरसभा प्रथमे 14 আগস্ট स्टेशन बाजार और भाटिया बिल्डिंगे 137 জনের টেস্ট করেছিল কোভিড টেস্ট এবং সেখানে আপনারা দেখেছিলেন যে একজনের পজিটিভ এসেছিল। তারপরে আমরা 18 আগস্ট যে আদরপাড়ার লোকটার পজিটিভ হয় সে আদরপাড়া ক্যানেলে আমরা 150 জনের পরীক্ষা করাই এবং সেখানে 15 জনের পজিটিভ আসে এবং প্রত্যেককে সেফ হোম এবং যারা সিমটোমেটিক তাদের কোভিড হাসপাতালে শিফট করা হয়ে গেছে। আজকে 8 নম্বর ওয়ার্ড এবং 10 নম্বর ওয়ার্ড এবং পার্শ্ববর্তী সব এলাকার জন্য আজকে জলপাইগুড়ি পৌরসভার উদ্যোগে উদয়সংঘ ক্লাবের মাঠে এই কোভিড র্যাপিড অ্যান্টিজেন টেস্ট হচ্ছে এবং এখানে আজকে আমরা 100 জনের পরীক্ষা করাবো। এবং এর মধ্য দিয়ে যে বারবার কেন পরীক্ষা করাচ্ছি তার উদ্দেশ্যটা হচ্ছে যত আপনি টেস্ট করবেন তত আপনি সিমটোমেটিক এবং অ্যাসিমটোমেটিক কোভিড ক্যারিয়ার কারা আছে তাদেরকে ডিটেক্ট করতে পারবেন, চিহ্নিত করে তাদেরকে যদি আইসোলেট করে দেন তাহলেই একমাত্র কিন্তু স্প্রেডিংটা আটকাবে। 4টা ফর্মুলা আছে স্প্রেডিংটাকে আটকানো কোভিড ভাইরাসে। একটা হচ্ছে টেস্ট আর সেকেন্ড হচ্ছে আপনার আইসোলেশন, থার্ড হচ্ছে স্যানিটাইজেশন আর চতুর্থ হচ্ছে কন্টেইনমেন্ট জোন। এই 4টা পদ্ধতিকে ফলো করেই জলপাইগুড়ি শহরকে সুরক্ষিত রাখতে হবে। বললাম তো আজকে করোনা पॉजिटिव संख्या कत? अब वक्त हो चुका है छोटे से अंतराल का, मिलते हैं छोटे से अंतराल के बाद। আপনি কি মার্বেলের বিপুল সম্ভার থেকে আপনার পছন্দের মার্বেলের কিংবা গ্রানাইট ইত্যাদি বেছে নিতে চান? তাহলে চিন্তা করছেন কেন? জলপাইগুড়ি শহরের রাজবাড়ি গেটের উল্টো দিকে আপনার জন্য অপেক্ষা করছে সানরাইজ মার্বেলের সুবিশাল শোরুম, যেখানে আপনি পাবেন সব ধরনের মার্বেল, গ্রানাইট, টাইলস, কোটা স্টোন ইত্যাদি। বিভিন্ন ডিজাইনের সঙ্গে এখন থাকছে ছোট বড় রকমারি সাইজও। তাই সোজা চলে আসুন সানরাইজ মার্বেল, রাজবাড়ি পাড়া, জলপাইগুড়িতে। শারীরিক রোগ প্রতিরোধ ক্ষমতা বাড়াতে যুক্ত হন আমাদের সঙ্গে। শেপ আপ, ডিবিসি রোড, জলপাইগুড়ি। ফোন নম্বর 825077726764। এখন এমআই স্টোর জলপাইগুড়িতে প্লাম প্লাজা প্যাটালুন্সের গ্রাউন্ড ফ্লোরে। এমআই স্টোরে পাচ্ছেন এমআই ফোন, নোটপ্যাড, ক্যামেরার বিপুল সম্ভার, আর পাবেন আধুনিক যুগের পছন্দের এমআই টিভি। মনে রাখবেন, এমআই স্টোর হলো কম্পিউটার প্লাজার একটি নতুন উদ্যোগ। কম্পিউটার প্লাজা মানেই 20 বছরের বিশ্বস্ত প্রতিষ্ঠান। এমজি রোড, সেন্ট্রাল গার্লসের পাশে। ফোন নাম্বার 9434000593। নার্সিং, ফার্মাসি পড়ে নিশ্চিত ভবিষ্যতের লক্ষ্যে আজই যোগাযোগ করুন আমাদের সাথে। সঙ্গে থাকছে 100% স্কলারশিপ ও 100% প্লেসমেন্টের সুবিধা। শিক্ষাক্ষেত্র 8637868383।
মাছের আমি মাছের তুমি, মাছ দিয়ে যায় চেনা। হ্যাঁ, মাছ দিয়ে যায় বাঙালিকে চেনা। আপনি কি মাছ চাষ করছেন? পুকুরে, ট্যাঙ্কে অথবা বায়ু। আনন্দ সংবাদ, আনন্দ সংবাদ। এবার জলপাইগুড়িতে এসে গেল শীতাতপ নিয়ন্ত্রিত মনোরম পরিবেশে পরিবারের সকলকে নিয়ে খাওয়া দাওয়ার উপযুক্ত জায়গা। আর এই সুযোগ নিয়ে এসেছে গোল্ডেন ভ্যালি ফ্যামিলি রেস্টুরেন্ট। এখানে পাবেন দক্ষ কুক দ্বারা তৈরি চাইনিজ, সাউথ ইন্ডিয়ান, কন্টিনেন্টাল খাবারের সম্ভার। এছাড়াও রয়েছে 4 চাকা ও 2 চাকা গাড়ি পার্কিং এর জন্য নিজস্ব জায়গা। আমাদের ঠিকানা গোল্ডেন ভ্যালি ফ্যামিলি রেস্টুরেন্ট, থানা মোড়, জলপাইগুড়ি। আপনি কি বিভিন্ন সমস্যায় জর্জরিত? এই সমস্যাগুলির পেছনে আপনার কোনো গ্রহদোষ নেই তো? এই সমস্যার কারণ ও প্রতিকার জানতে যোগাযোগ করুন শ্রী অনির্বাণ গোস্বামীর সঙ্গে, যিনি এমএসসি ইন কেমিস্ট্রি পাস এবং কৃষ্ণমূর্তি পদ্ধতিতে জ্যোতিষ গণনা করে থাকেন। আজই যোগাযোগ করুন 7872723976। আনন্দ সংবাদ, আনন্দ সংবাদ। মনোরম এবং ঐতিহ্যবাহী পরিবেশে বিবাহ ও অন্যান্য অনুষ্ঠান আয়োজনের সুব্যবস্থা আপনাদের জন্য নিয়ে এসেছে ক্লাব গার্ডেন। এখানে রয়েছে সুবিশাল ফুলবাগান এবং অনুষ্ঠানের জন্য মুক্ত মঞ্চ। আরও রয়েছে বিবাহ বাসর এবং বিভিন্ন অনুষ্ঠানের জন্য সুবিশাল হলরুম। এছাড়া রয়েছে বেশ কয়েকটি ছোট ঘর। শুধু তাই নয়, 4 চাকা ও 2 চাকার গাড়ি পার্কিং এর জন্য রয়েছে বৃহৎ আকারের পার্কিং লট। তাই যে কোনো অনুষ্ঠানের বুকিং করতে সরাসরি যোগাযোগ করুন জলপাইগুড়ি ক্লাব কোম্পানি লিমিটেড, ক্লাব রোড, জলপাইগুড়িতে। ফোন নাম্বার 9434441110 এবং 9434123484। फिर से लौट आए अंतराल के बाद। मांग पूरी नहीं होने के कारण अपने कहे अनुसार सोमवार सुबह से अनशन पर बैठे जलपाईगुड़ी इंस्टीट्यूट ऑफ फार्मेसी के फाइनल ईयर के छात्र छात्राएं। विद्यार्थियों का मांग था कि राज्य के अन्य इंस्टीट्यूटों की तरह उन्हें भी 80:20 में बैठाकर इम्तिहान लेने की व्यवस्था किया जाए। पिछले 17 तथा 18 अगस्त को कॉलेज के प्रिंसिपल तथा अन्य कर्मियों को रात भर कॉलेज के भीतर अटकाकर विरोध प्रदर्शन किया था छात्राओं ने। यद्यपि बाद में छात्र छात्राओं ने प्रिंसिपल तथा जलपाईगुड़ी जिला शासक के प्रतिनिधियों द्वारा दिए गए आश्वासन के कारण विरोध प्रदर्शन वापस ले लिया था। छात्राओं को आश्वासन दिया गया था कि उनकी मांग के अनुसार इम्तिहान लेने की व्यवस्था की जाएगी, परंतु 6 दिन बीत जाने के बाद भी छात्र छात्राओं की मांग को लेकर कोई गंभीरता नहीं दिखाई गई। यह आरोप छात्राओं ने कॉलेज प्रशासन पर लगाया है। विद्यार्थियों की मांग पूरी न होने के कारण सोमवार से कॉलेज कैंपस में अनशन पर बैठे छात्र छात्राएं। जानकारी मिली है कि प्रथम 10 जन विद्यार्थी इस अनशन पर उतरे हैं। আমাদের দাবি যে আমাদের অন্য রাজ্যের উচ্চশিক্ষা দপ্তরের যেটা রুল গাইডলাইন, সেই গাইডলাইন অনুসারে 80-20 প্রসেসে আমাদের মূল্যায়ন করতে হবে, যে হিসাবে রাজ্যের বাকি সমস্ত ফার্মেসি ইনস্টিটিউটগুলো তাদের 4র্থ বর্ষের ছাত্রদের মূল্যায়ন করেছে। আজকে কি করলে তাহলে? আজকে কি করছো? আজকের থেকে আমরা হাঙ্গার স্ট্রাইকে বসে গেলাম, কারণ 2 দিন আমরা অবস্থান বিক্ষোভে থাকার পরেও কলেজ কর্তৃপক্ষ, জেলা প্রশাসন বা ইউনিভার্সিটি থেকে আমরা কোনো রকম পজিটিভ রেসপন্স কোনো কিছু পাইনি। কতজন বসেছো আজকে? আজকে 10 জন বসেছে। কি করবে এখন, মানে এটা কি কন্টিনিউ? হ্যাঁ, যতক্ষণ পর্যন্ত তারা আমাদের দাবি না মানছে ততক্ষণ পর্যন্ত এটা চলতেই থাকবে। কলেজের প্রিন্সিপাল বা জেলা প্রশাসন কি বলছে এই বিষয়ে? কি আলাদা করে কলেজ কর্তৃপক্ষ ব্যাপারটা থেকে সম্পূর্ণরূপে হাত তুলে নিয়েছেন। তারা সমস্ত কিছুই জেলা প্রশাসনের উপর ছেড়ে দিচ্ছেন। আর জেলা প্রশাসনের সাথে যোগাযোগ করার চেষ্টা করা হলে তাদের থেকে বলা হচ্ছে যে এটা দীর্ঘ সময় সাপেক্ষ ব্যাপার। অথচ তারা কিছুদিন আগে কলেজে এসে জেলা প্রশাসনের তরফে আশ্বাস দেওয়া হয়েছিল যে তারা খুব শীঘ্রই আমাদের ব্যাপারগুলো বা দাবিগুলো মেনে নেবেন, কিন্তু অথচ এখন তারা সম্পূর্ণরূপে অন্যরকম কথা বলছে। অর্থাৎ এখন অবধি তোমরা আশার আলো কিছু দেখতে না, এখনো পর্যন্ত আমরা কোনো রকম আশার আলো দেখতে পাচ্ছি না। হ্যাঁ, বিষয়টা নিয়ে মানে ওরা তো ন্যায্য দাবিতেই বসেছে, ওরা যথেষ্টভাবে ধৈর্য ধরেছে, কিন্তু ইউনিভার্সিটি খুব অ্যাডামেন্ট। হ্যাঁ, ইউনিভার্সিটি কিছুতেই ওদের কথা শুনতে চাইছে না। তো জলপাইগুড়িতে যথেষ্ট কোভিড কেস আছে, তো এই অবস্থায় ছেলেগুলো এসে পরীক্ষা দেবে, আর টিচারেরা যারা গার্ড দেবেন তাদেরও তো কোনো ইন্স্যুরেন্স সেন্টার নেই ডাক্তারদের মতো, এটাও আর একটা প্রবলেম। ঠিক আছে, কাজে বোথ ফ্রম টিচার্স অ্যান্ড স্টুডেন্টস প্রবলেম আছে। তো সেই কারণেই আমি সেদিন বন্ধ হয়েছি, কোনো চাপ ব্যাপার না। কেন অনলাইনে হলে ভালো, বা অন্য ওই 80-20 মোডটাই বেস্ট, ম্যাডাম যেটা বলেছিলেন। তো একটা স্টেটে 2-3 রকম কেন হচ্ছে, এটাই তো ব্যাপার। আমার বক্তব্য এইটুকুই। আর ছেলেরা কোনো অন্যায় করছে না, ছেলেরা ঠিকই করছে না। অ্যাকচুয়ালি ঘটনাটা যেটা হচ্ছে সেটা হচ্ছে প্রসেসিংয়ে একটা সময় তো লাগে, প্রশাসন সেটাই বলছে। আর ইউনিভার্সিটিটা তো কলেজের আন্ডারে না, কলেজ তো ইউনিভার্সিটির আন্ডারে, তো ন্যাচারালি আমাকে তাদের জন্য ওয়েট করতে হচ্ছে। তো আমি বললাম স্পেশাল সেক্রেটারি হেলথ, উনি সকাল থেকে লেগে আছেন, এবং ডিএমই স্যারকেও আমি ফোন করেছিলাম, কাজে আমাকে কন্টিনিউয়াসলি এসএসের সাথে যোগাযোগ রাখতে হচ্ছে।
যে স্যার কী ফিডব্যাক এলো। जलपाईगुड़ी शहर में डेंगू रोकथाम के लिए आज सोमवार 1 लाख गप्पी मछली छोड़ा गया। इस कोरोना महामारी परिस्थिति में दूसरे और रोगों को बढ़ावा न देने के पथ पर जागरूक हुए पौरसभा। जलपाईगुड़ी पौरसभा की तरफ से कोरोना के साथ साथ डेंगू महामारी नहीं फैले, इस कारण इस दिन विभिन्न जलाशय में गप्पी मछली छोड़ा गया। इस दिन जयंती पाड़ा के जलपाईगुड़ी हाई स्कूल के तालाब एवं उसके आसपास के इलाकों में यह मछली छोड़ा गया। पौरसभा के प्रशासक मंडली के सदस्य सैकत चटर्जी जानकारी देते हैं कि वर्तमान में कोविड परिस्थिति में डेंगू महामारी ना फैले, इसी कारण पश्चिम बंगाल की तरफ से यह प्रयास किया जा रहा है। सैकत बाबू जानकारी देते हैं कि 1 लाख गप्पी मछली का बच्चा छोड़ा गया है विभिन्न जलाशयों में। सैकत बाबू आगे कहते हैं कि बाकी इलाके के जलाशयों में भी यह मछली छोड़ी जाएगी। साधारणतः एडिस मच्छर के काटने से डेंगू होता है और यही गप्पी मछली एडिस मच्छर के लार्वा को खाकर डेंगू रोकथाम में महत्वपूर्ण भूमिका ले सकती है। यह जानकारी सैकत चटर्जी देते हैं। দেখুন, আজকে পশ্চিমবঙ্গ সরকারের উদ্যোগে এবং জলপাইগুড়ি পৌরসভার সহায়তায় জলপাইগুড়ি সদর পঞ্চায়েত সমিতিও সাথে রয়েছে এবং আজকে আমাদের এই অনুষ্ঠানে উপস্থিত রয়েছেন আমার সাথে আমার সতীর্থ পৌরসভার মেম্বার বোর্ড অফ অ্যাডমিনিস্ট্রেটর নিপু শাহ, উপস্থিত রয়েছেন মৎস্য কর্মদক্ষ তেজেন্দ্রনাথ রায়, আনন্দ দুলাল দাস ডিএফও জলপাইগুড়ি, অঙ্কিত শর্মা এফিও সদর জলপাইগুড়ি, প্রদীপ রায় এফিও ময়নাগুড়ি, অফিস সুপারিনটেন্ডেন্ট তাপস দত্ত এবং এখানে সিটি ম্যানেজার ভাস্কর সরকার থেকে শুরু করে সবাই এখানে উপস্থিত রয়েছেন। আমরা একটাই কাজে এসেছি, সেটা হচ্ছে যে কোভিডের অতিমারির সময় আপনি যদি ডেঙ্গুকে স্প্রেড করতে সহায়তা করেন তাহলে কি হবে, মানুষ মানে ত্রিফলা আক্রমণের মুখে পড়ে যাবে। একটা তো বাংলার বুকে আমফান হয়ে গেছিল, তারপরে কোভিড তো সারা বিশ্বে রয়েছে, এবার ডেঙ্গু প্রতিরোধে পশ্চিমবঙ্গ সরকার এবং জলপাইগুড়ি পৌরসভা যুদ্ধকালীন তৎপরতা দাঁড়িয়ে রয়েছে। আমরা যেমন লার্ভিসাইড ছড়াচ্ছি, সেরকম একই সাথে আমরা যেটা করছি সেটা ডেঙ্গুর এডিস মশাকে মারার জন্য আমরা গাপ্পি মাছ ছাড়ছি এই পুকুরগুলোতে এবং বড় ড্রেনে। তার একটাই কারণ, এটা এডিস মশা যে লার্ভাটাকে গাপ্পি মাছ খেয়ে নেয়। তার ফলে কি ডেঙ্গু তো ছড়া এডিস মস্কুইটো থেকে, তার ফলে এডিস মস্কুইটোটা আর গ্রোথ হবে না। আর কোভিড যেমন ড্রপলেটে ছড়ায়, আর ডেঙ্গু কিন্তু তখনই হবে আপনি ডেঙ্গুতে আক্রান্ত হবেন যদি আপনার NS1 পজিটিভ হয়। NS1 পজিটিভ কি করে হবে, আপনাকে যদি এডিস মস্কুইটো কামড়ায়, এডিস মস্কুইটো সোর্সটাকে যদি আমরা নষ্ট করে দিতে পারি তাহলে আমার ডেঙ্গুর ভয় থাকবে না। দেখবেন জলপাইগুড়ি পৌরসভা কিন্তু লাস্ট 3 থেকে 4 বছরে জলপাইগুড়ি পৌরসভা কিন্তু ডেঙ্গুতে কোনো আক্রান্ত হয়নি বা কোনো মহামারী জলপাইগুড়ি পৌরসভা এলাকায় হয়নি, বা জলপাইগুড়ি জেলাতেও সেই অর্থে মহামারী। चैनल बांग्ला का हिंदी समाचार अभी तक इतना ही। नमस्कार।